প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওর জড়িয়ে আমি অনুশীলনী 1.1-র 12 নম্বর প্রশ্নবর সমাধান করিম। আগর ভিডিওত আমি 11 নম্বর প্রশ্নলে সমাধান করেছো, তোমালোকে যদি চাওয়া নাই সেই ভিডিওবর চাই লবা। 12 নম্বর প্রশ্ন, সংখ্যার বিধি ব্যবহার করে মান নির্ণয় করা। আমাক এই প্রশ্নটোত সংখ্যার বিধি ব্যবহার করে মান নির্ণয় করব দিছে। বিধিবর আমি আগর ভিডিওত শিকিছো, আমি বিধিবর ব্যবহার করে এই ভগ্নাংশবর মান নির্ণয় করিম। এই প্রশ্নটোত প্রথম ভগ্নাংশর হরত আছে 7 আর দ্বিতীয় ভগ্নাংশটোর হরত আছে 7। আমি কি করব পাৰো, এই ভগ্নাংশটো আমি ইয়াতে লৈ আহিব পাৰো। আর দ্বিতীয় ভগ্নাংশটোর হরত আছে 5 আর শেষর ভগ্নাংশরও হরত আছে 5। আমি কি করিম, এই তৃতীয় ভগ্নাংশটো ইয়াতে আনিম আর দ্বিতীয় ভগ্নাংশটো আমি ইয়াতে নিও। এইটো এনেকুৱা ধৰণৰ বিধি আমি আগতে শিকিছো, এ প্লাস বি। যদি এ প্লাস বি থাকে আমি কি করব পাৰো, বিটো আগত নিব পাৰো আর এটো পিছত নিব পাৰো। এটা এনেকুৱাকৈ লিখিব পাৰো, বি প্লাস এ। এইটো বিধি হল সহযোগ বিধি। আমি ইয়াতে সহযোগ বিধি ব্যবহার করে 2/7-ক ইয়াতে আনিম, আকৌ 2/5-ক ইয়াতে নিম। এটো এনেকুৱা হ'ব 6/7, 2/7-ক আমি ইয়াতে নিও, 2/7 প্লাস আকৌ 2/5 ইপিনে যাব প্লাস 1/5। আমি এনেকুৱা কিয় কৰিছোঁ, কাৰণ হৰত একে একে সংখ্যা আছে। যদি হৰত একে একে সংখ্যা থাকে তেতিয়া আমাৰ যোগ কৰোঁতে সহজ হয়। সেইকাৰণে আমি এই সংখ্যাটোক ইপিনে আনিছোঁ আৰু এইটোক ইপিনে আনিছোঁ। হৰত একে একে আছে 7/7 আৰু এইটোত হৰত একে একে পালোঁ আমি 5/5। সেইকাৰণে আমি এইটোক ইপিনে আনিছিলোঁ। এতিয়া আমি এই দুটাক একেলগে যোগ কৰিম আৰু এই দুটাক একেলগে যোগ কৰিম। যিহেতু হৰত 7/7 আছে, ইয়াৰ লখাগু 7 হ'ব আৰু 6+2 ওপৰত বহিব। ইপিনেও লখাগু 5 হ'ব আৰু ওপৰত 2+1 বহিব। হৰত একে থাকিলে আমাৰ এনেকুৱাকৈ যোগ কৰিব সহজ হয়। 6 আৰু 2 যোগ কৰিলে 8 হ'ব, 2 আৰু 1 যোগ কৰিলে 3 হ'ব। ইয়াতে আমি সহযোগ বিধি ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে আমি সহযোগ বিধি লিখি দিওঁ। এতিয়া আমি 8/7 আৰু 3/5 দুটা ভগ্নাংশক যোগ কৰিম। 7 আৰু 5 দুটাই মৌলিক সংখ্যা, 7 আৰু 5-ৰ লখাগু কিমান হ'ব, 35 হ'ব। এতিয়া আমি 8-ক কিহেৰে পূৰণ কৰিম, ইয়াতে 7 আছে নহয়, 7-টোক বাদ দিয়া কি থাকিলে 5। আমি ইয়াক 5-ৰে পূৰণ কৰিম। আৰু ইয়াত 3 আছে, 3 কিহেৰে পূৰণ কৰিব লাগিব, ইয়াতে 5 আছে, 5-টোক বাদ দিয়া কি থাকিলে 7, আমি 7-ৰে পূৰণ কৰিব লাগিব। এতিয়া 8 আৰু 5 পূৰণ কৰিলে আমি পাম 40, 7 আৰু 3 পূৰণ কৰিলে আমি পাম 21, আৰু হৰত আছে 35। এতিয়া এই দুটা সংখ্যা যোগ কৰিলে আমি পাম 61 আৰু তলত পাম 35। আমি যিহেতু কাটাকাটি কৰিব নোৱাৰোঁ, এইটোৱে হ'ল উত্তৰ। এতিয়া 2 নম্বৰ প্ৰশ্ন, ইয়াতে 670 এই ভগ্নাংশটোৰ লগত পূৰণ হৈ আছে, আকৌ 670 এইটো ভগ্নাংশৰ লগতো পূৰণ হৈ আছে। যদি এনেকুৱাকৈ পূৰণ হৈ থাকে, এইটোক এটা পদ বুজায়। ইয়াতে এইখিনি এটা পদ আৰু এইখিনি এটা পদ, এই দুটা পদৰ মাজত কি কমন আছে, 670 কমন আছে। আমি 670টো কমন ওলাই ল'ব পাৰোঁ, মানে এইটো এনেকুৱা এ পূৰণ বি যোগ এ পূৰণ চি। এইটো আমি এ ভাবোঁ, এইটো এ পূৰণ বি, এইটো এ পূৰণ চি। এই বিধিটো আমি আগতে আলোচনা কৰিছোঁ, ইয়াতে আমি কি কৰিব পাৰোঁ, এইটো কমন ল'ব পাৰোঁ। এইটো কমন ল'লে ইয়াতে কি থাকিব, বি যোগ চি। এইটো কি বিধি, এইটো হ'ল বিতৰণ বিধি। আমি ইয়াতে বিতৰণ বিধি ব্যৱহাৰ কৰি 670-ক কমন ওলাই লওঁ। আমি 670-ক কমন যদি লওঁ, ইয়াতে কি থাকিব, 7/11, ইয়াত যোগ আছে, যোগ লিখিছোঁ, আকৌ 670-টো কমন লৈছোঁ, ইয়াতে কি থাকিলে 1/3। এইটো হ'ল বিতৰণ বিধি। আমি এতিয়া লিখিম বিতৰণ বিধি। আমি বিতৰণ বিধি ব্যৱহাৰ কৰি এইখিনি কৰিছোঁ। এতিয়া আমি এই দুটা ভগ্নাংশ যোগ কৰিব পাৰোঁ। আমি কি কৰিব লাগিব, লখাগু উলিয়াম, 11 আৰু 3-ৰ লখাগু উলিয়াম। যিহেতু দুটা মৌলিক সংখ্যা, মৌলিক সংখ্যা লখাগু উলিয়াবলৈ হ'লে আমি পূৰণ কৰিব লাগিব। 11 আৰু 3 পূৰণ কৰিলে আমি পাম 33, লখাগু হ'ব 33। এতিয়া 7-ক আমি কিহেৰে পূৰণ কৰিম, 11 আছে, 11-টো বাদ গ'ল, ইয়াতে কি থাকিলে 3, আমি 3-ৰে পূৰণ কৰিব লাগিব। আৰু যোগ আছে, যোগ লিখিছোঁ আৰু এ পূৰণ, ইয়াতে 3 আছে, 3-টো বাদ গ'ল, কি থাকিলে 11, 11-ৰে পূৰণ কৰিব লাগিব।
सत और तीन पूरण कर पा एक एगार और एक पूरण कर पा एगार एक एगार जो कर पा बत्रीस हम त्रिश इतना आम बत्रीस और छहत्तर पूरण कर लगे जीत कटाकटि नो आम यह दूटा संख्या पूरण कर यू पाल आम टू वान फोर फोर जिरो ऊपर बहुत टू वान फोर फोर जिरो और घर बहुत थार्टी थ्री ये हल उत्तर इतना तीन नम्बर प्रश्न इपिने पाँच भगर हाथ पूरण हो भग्नांश और इपिने पाँच भगर हाथ ये भग्नांश पूरण हो मैं ये पद जी पूरण थे ये पद बुझा ये पद और ये पद यह दूटा पदत आम कमन देखी पाँच भगर हाथ इपिने पाँच भगर हाथ पूरण हो इपिने पाँच भगर हाथ पूरण हो पाँच भगर हाथ कमन लग पार मानने ये एने ए पूरण बी और ए पूरण सी आम ए कमन लो पार मानने वितरण विधि व्यवहार कर पाँच भगर हाथ कमन लो पार वितरण विधि आम शिकीसूँ इते आम कि पाँच भगर हाथ कमन लम कमन लाते कि आठ भगर तीन जो और पिने कि चार भगर तीन इतना कि विधि व्यवहार करी वितरण विधि व्यवहार कर लिख लगे वितरण विधि आम जी वितरण विधि व्यवहार कर पाँच भगर हाथ कमन लैसा आम इतने लिखी वितरण विधि इतना दूटा भग्नांश जोग कर इते आस आठ और इते आज चार आठ और चार आम लखा उलिया लगे यू हम चार पूरण दु पूरण एक आम लखा पा आठ ये दूटा संख्यार लखा पाल आम आठ इतना ऊपर आज वियोग आम वियोग कि पूरण करम इते पाई आम आठ चार और दु पूरण कर पाँ आठ ये बद गल इते कि थे एक आम एक पूरण कर लगे और जोग आसे जोग लिखी आको तीन पूरण तीन कि पूरण कर लगे इते आज चार चार बद गल इते कि थे दु और एक दु और एक पूरण करें पूरण कर लगे एनेक तुम लोग पारा इतना माइनास थ्री और वान पूरण कर पा माइनास थ्री और थ्री और टू पूरण कर पा सिक्स यू थे सेवेन बै फाइव प्लस सिक्स और माइनास थ्री एट संख्यार आगत प्लस और एट संख्यार आगत माइनास आम लगे वियोग लगे वियोग कर पा तीन डाँगर संख्याटर आगत जोग आए इतने जोग बहुत प्लस थ्री मानी आम अक थ्री लिखिले हम और घर आज आठ इतना जी कटाकटि नो आम लगे पूरण कर लगे सत और तीन पूरण कर पा एक और आठ और पाँच पूरण कर पा चल्लिश यू हल चल्लिश भगर एक हल उत्तर इतना चार नम्बर प्रश्न माइनास फाइव बै नाइन यह दूटा पदक पूरण हो मानी यू धरल ए बी जो सी आम वितरण विधि शिकीसूँ यू के हम ए पूरण बी हम और ए पूरण सी हम मानी यू एने ए ब्रेकेटर आगत जो एनेक थे ए ब्रेकेटर भर जो एने पद थे बी जो सी आम करूँ ए रे बी पूरण कर लगे ए पूरण बी जो कि हम ए पूरण सी यू आम वितरण विधि शिकीसूँ इतने पूरण नाथकिल पूरणे बुझा आम कि पदक पूरण कर माइनास फाइव बै नाइन आम माइनास ट्वेंटी सेवेन बै फिफ्टीन पूरण कर जोग आज जोग लिखिल आको ये पदक पूरण कर माइनास फाइव बै नाइन आम आको थार्टी सिक्स बै ट्वेंटी फाइव पूरण कर इतना दूटा सीन एक नबहे सीकरण आम लगे ब्रेकेट दु लगे इतना आम दूटा सीन एक बहुत नो आम ब्रेकेट दूम यू कि विधि हल यू हल वितरण विधि आम वितरण विधि शिकीसूँ इतने लिखीम वितरण विधि इतना आम इतना कटाकटि पारो नरे कट पार निगुण सत्ताईस पाँच कट पार पाँच तीनगुण पंदर आको इपिने कट पार न चार गुण छत्रीस और पाँच कट पार पाँच पाँच गुण पचिश
এইটো কাটিছো আৰু এইটো কাটিছো আকৌ আমি 3 × 3 × 3 টো কাটিব পাৰো এতে কি থাকিলে মাইনাস আৰু মাইনাস পূৰণ কৰিলে প্লাস হয় আৰু ওপৰ থাকিলে 1 আৰু তলত থাকিলে 1 আৰু পিনে কি বহিব এতে মাইনাস আছে মাইনাস 4 1 পূৰণ কৰিলে 4 হ'ব ইয়াতে বহিব 5 এতিয়া 1/1 মানে 1 হয় প্লাস আৰু মাইনাস পূৰণ কৰিলে হয় মাইনাস এটা থাকিলে 4/5 এতিয়া আমি লখা গলে কৰিব পাৰিম এতে লখা গব 5 5 আৰু 1 পূৰণ কৰিলে 5 হ'ব বিয়োগ 4 বহিব 5ৰ পৰা 4 বিয়োগ কৰিলে আমি পাম 1 এটো পালো 1/5 এটোৱে হ'ল উত্তৰ